హలో. లాస్ట్ క్లాస్లో సౌండ్స్ ఆఫ్ ఇంగ్లీష్లో కాన్సనెంట్ సౌండ్స్ గురించి తెలుసుకున్నాం. కాన్సనెంట్ సౌండ్స్ ఎన్ని, అవి ఏంటి అనేది తెలుసుకున్నాము. 24 కాన్సనెంట్ సౌండ్స్ కన్నా టోటల్గా సౌండ్స్ మనకి 44లో 24 ఏమో కాన్సనెంట్స్ అనుకున్నాము. తర్వాత వోవెల్స్ 20 ఉన్నాయి. 20లో మళ్ళీ రెండుగా డివైడ్ చేసాము, మోనోథాంగ్స్ అని డిప్థాంగ్స్ అని. 12 ఏమో మోనోథాంగ్స్, 8 డిప్థాంగ్స్. మోనోథాంగ్స్ని మనం ప్యూర్ వోవెల్స్ అని కూడా అంటారు. అంటే ఏంటనేది మనం ఈ కంటిన్యూషన్ క్లాస్లో తెలుసుకుందాం. సెకండ్ పాయింట్ చూడండి, వోవెల్స్. దీస్ ఆర్ ద సౌండ్స్ విచ్ ఆర్ ప్రొనౌన్స్డ్ వితౌట్ ఎనీ అబ్స్ట్రక్షన్. ఇవేంటంటే సింగిల్ సౌండ్ ఉంటుంది దీనిలో. వోవెల్స్లో సింగిల్ సౌండ్ ఉంటుంది. వోవెల్స్ ఎక్కువగా మనకి ఓన్లీ నోటి ద్వారా మాత్రం సౌండ్ చేస్తాము. గొంతు ఉపయోగం కానీ, ముక్కు, శ్వాసనాళం ఇలాంటి వాటిని మనం హెల్ప్గా తీసుకోము. ఓకే, అది మీకు అప్రస్తుతం. వోవెల్స్ అంటే ఏంటంటే ఒకటే సింగిల్ సౌండ్ ఉంటుంది, ప్యూర్ వోవెల్స్ ఇవి. ఓకేనా. దీస్ ఆర్ 12 ఇన్ నెంబర్స్, ఇవి 12 ఉంటాయి. దీస్ ఆర్ మోనోథాంగ్స్, దీన్ని మోనోథాంగ్స్ అంటారు. మోనో అంటే సింగిల్ అని అర్థం. అండ్ ఒకటే సౌండ్ ఉంటుంది. ఆ ఒకటే సౌండ్, ఏ ఒకటే సౌండ్, ఒకటే సౌండ్. ఓకే, డిప్థాంగ్స్ కూడా తెలుసుకుంటే అప్పుడు ఇది అర్థమవుతుంది. ముందుగా మోనోథాంగ్స్ తెలుసుకుందాము. ఇది ఇంకా అర్థం అవ్వాలంటే మనకి డిప్థాంగ్స్ వెళ్ళినప్పుడు అది అప్పుడు క్లారిటీ వస్తుంది. ఓకేనా. మోనోథాంగ్స్ అంటే ఒకటే సౌండ్ ఉంటుంది, 2 సౌండ్స్ ఉండవు దీనిలో. వీటిని ప్యూర్ వోవెల్స్ అని కూడా అంటారు. ఇవి మొత్తం 12 అనుకున్నాము. ఆ 12 ఏంటో చూద్దాం. లిస్ట్ అవుట్ చేశాను. ఫస్ట్ వన్ ఈజ్ ఈ. క్యాపిటల్ ఐని సింబల్ లాగా రాస్తాం మనం. క్యాపిటల్ ఐని ఇక్కడ ఫోనెటిక్ సింబల్ లాగా రాస్తాము. అటు ఇటు స్లాషెస్ డ్రా చేయాలి. ఓకే, దీన్ని ఎలా ప్రొనౌన్స్ చేయాలి అంటే తెలుగులో మనకి ఈ అనే అక్షరం ఉంటుంది. ఈ లాగా దీన్ని ప్రొనౌన్స్ చేయాలి. లేదా గుడి ఉంటాం, గుణింతాలు తెలుసు మీకు. కాకు గుడి ఇస్తే కీ అవుతుంది. ఆ గుడి నేను రాసాను పక్కన. ఓకే, ఈ సౌండ్ని కానీ గుడి అనే సౌండ్ని కానీ రాయడానికి మనం ఇంగ్లీష్లోని క్యాపిటల్ ఐ అనే లెటర్ని ఫోనెటిక్ సింబల్గా వాడతాము. ఎగ్జాంపుల్స్ చూడండి, కిట్, బిడ్ అండ్ హిమ్. హిమ్లో ఎన్ సైలెంట్ లెటర్స్ మనం ఫోనెటిక్స్లో రాయము. సెకండ్ సింబల్ చూద్దాం. ఇంగ్లీష్ లెటర్ ఈ, స్మాల్ ఈ. ఈ స్మాల్ ఈ లెటర్ దీన్ని ఎలా ప్రొనౌన్స్ చేస్తాం అన్నట్టు ఏలాగా ప్రొనౌన్స్ చేస్తాం. తెలుగు వోవెల్స్లో ఏ ఉంది కదా అలా. లేదా దీన్ని ఏత్వం అంటాం. ఏత్వం లాగా ప్రొనౌన్స్ చేస్తాము. డ్రెస్ ఎగ్జాంపుల్స్, హెడ్, మెనీ. థర్డ్ వన్, ఇది ఏలాగా ఏ అండ్ ఈ మిక్స్ అయినట్టుగా ఉంది చూడండి, ఎక్స్ లాగా అనిపిస్తుంది చూడడానికి. ఓకే, దీన్ని యా అని పలకాలి. కాకపోతే కాన్సనెంట్లో వచ్చి యా కాదు, యారాలావాలో వచ్చి యా కాదు. ఇది ఇంగ్లీష్లో మాత్రమే ఉంటుంది ఈ సౌండ్, తెలుగులో ఉండదు. అందుకని తెలుగులో రాయడం కుదరలా. కానీ మనకి ఎలాగో అడ్జస్ట్ చేసి నేను రాయడానికి ట్రై చేశాను. యా, వి అని బ్రాకెట్లు పెట్టాను. వి అంటే ఏంటంటే వోవెల్ సౌండ్ ఇది. అంటే ఇది జనరల్గా యా పలకడానికి మనం యా అని ఒకసారి పలకండి. యా పలకడానికి మనం గొంతు యొక్క సహాయం తీసుకుంటాం. యా నాలుక స్టార్టింగ్ పాయింట్ అంటే వెనక పార్ట్ ఉంది కదా నాలుగుకి, దాన్ని హెల్ప్ తీసుకుంటాం. యా ఇది పలకడానికి, ఈ సౌండ్ని పలకడానికి మనం ఓన్లీ నోటిలో ఉన్న ఫ్రంట్ పార్ట్ అంటే పెదాలు, మన దంతాలు, అక్కడున్న పార్ట్ హెల్ప్ తీసుకుని చదువుతాం అనమాట. యా యాంట్లో ఉంటుంది కదా, యాంట్ కాదు యాంట్ అంటాము. యాపిల్ కాదు యాపిల్ అంటాము. యా అనే సౌండ్ని మనం ఇంగ్లీష్లో ఉంటుంది, తెలుగులో ఉండదు. కాబట్టి అది రాయలేకపోతున్నాం మనం ఇక్కడ. అందుకని యా అని రాసిన. యాక్చువల్గా యా అనేది కాన్సనెంట్ సౌండ్. ఇది ఓవెల్ లాగా పలకాలి దీన్ని మనం యా అని. కాన్సనెంట్లో ఇంకొక యా ఉంటుంది కదా, జే అనే సింబల్తో రాసాము, అది కాదు ఇక్కడ. ఓకే, యాపిల్, యాంట్, యాస్, యాక్టింగ్ ఇలాంటివి అనమాట. ఎగ్జాంపుల్ స్ట్రాప్, బ్యాడ్, యాక్ట్. ఫోర్త్ వన్ ఈజ్ దీన్ని ఎలా పలకాలి అంటే ఆనే కానీ రౌండ్ లిప్స్ చేసి పలకాలి. మీ మూతిని గుండ్రంగా పెట్టి పలకాలి.
ఆ అంటే మామూలు జనరల్గా ఆ అన్నప్పుడు నోరు ఓపెన్ అవుతుంది, వైడ్గా పొడవుగా ఓపెన్ అవుతుంది ఆ అని. దీన్ని అలా పలకూడదు, ఓ అనాలి. ఆ ఇంకోటి వేరే ఉంటుంది మళ్ళీ. ఓకేనా? ఈ సౌండ్ని చూడండి, సౌండ్ సింబల్ ఎలా ఉందో, ఈ సింబల్ని మనం ఆనే కానీ ఆర్ఎల్ అని పెట్టే బ్రాకెట్, అంటే రౌండ్ లిప్స్తో పలకాలి, ఓ అని పలకాలి. ఎగ్జాంపుల్ లాట్, ఆడ్ అండ్ వాష్లో వస్తాయి అన్నమాట. ఫిఫ్త్ సింబల్ చూడండి, ఇన్వర్టెడ్ వి, అంటే వి అనే అక్షరాన్ని తలకిందులు చేశారు. ఇన్వర్ట్ చేయడం అంటే తలకిందులు చేయడం. ఓకే, ఇన్వర్టెడ్ వి, దీన్ని ఆ కోసం వాడతాము. పైన చెప్పింది ఆ రౌండ్ లిప్స్, ఇది మామూలు ఆ ఫస్ట్ లెటర్ ఉంది కదా తెలుగులో, అదనమాట. ఆ లేదా తలకట్టు ఉంటుంది. దీన్ని తలకట్టు వస్తే సౌండ్లో ఈ సింబల్ వాడతాము, లేదా ఆ అని వస్తే ఈ సింబల్ వాడతాం అనమాట. ఎగ్జాంపుల్స్ హగ్, లవ్, బ్లడ్. నెక్స్ట్ సింబల్, సిక్స్త్ సింబల్ చూడండి, యూ లాగా ఉంది కానీ యూ కాదు. ఓకే, ఇది ఊ కోసం వాడతాము, ఊ అనే లెటర్ కోసం వాడతాం. లేదా కొమ్ము, కా అనే లెటర్కి కొమ్ము రాస్తాము, కూ అవుతుంది. చా అనే లెటర్కి కొమ్ము రాస్తే చూ అవుతుంది కదా, అలా కొమ్ము అంటాం గుణింతాల్లో. ఆ కొమ్ముని మనం పలికినప్పుడు ఈ సింబల్ వాడాలి ఫొనెటిక్స్లో. లేదా ఊ కూడా మనం ఇది సింబల్ రాసుకోవచ్చు. ఎగ్జాంపుల్ ఫుట్, గుడ్, పుట్, ఇవి ఇలాంటివి అనమాట. సెవెంత్ సింబల్ చూడండి, ఈ స్మాల్ ఐ రాసి 2 డాట్స్. ఫస్ట్ సింబల్ ఏమో ఈ, ఫస్ట్ ఈ క్యాపిటల్ ఐ, ఇది రెండవ ఈ స్మాల్ ఐ 2 డాట్స్. 2 డాట్స్ అంటే దీర్ఘం అని గుర్తుపెట్టుకోండి. 2 డాట్స్. ఈ కానీ లేదా గుడి దీర్ఘం కానీ, కా లెటర్కి గుడి దీర్ఘం పెట్టామనుకోండి కీ అవుతుంది. గా లెటర్కి గుడి దీర్ఘం పెట్టామనుకోండి గీ అవుతుంది. అలా ఈ అనే సౌండ్ కోసం మనం ఈ సింబల్ వాడతాము ఫొనెటిక్స్లో, స్మాల్ ఐ 2 డాట్స్. ఎగ్జాంపుల్స్ ఫ్లీస్, సీ, మెషిన్ అని. నెక్స్ట్ సింబల్ చూడండి, యూ 2 డాట్స్. పైన యూ అంటే ఊ అనుకున్నాం కదా, 2 డాట్స్ అంటే దీర్ఘం అనుకున్నాం కదా, ఊ రెండవ ఊ. కొమ్ము దీర్ఘం రాస్తాము గుణింతాల్లో అయితే. మామూలుగా డైరెక్ట్గా అచ్చుల్లో వోవెల్స్లో అయితే ఊ రెండవ ఊ. ఎగ్జాంపుల్స్ గూస్, బ్లూ, గ్రూప్. కమ్ టు ద నెక్స్ట్ సింబల్, స్మాల్ ఏ 2 డాట్స్, ఏ రాసి 2 డాట్స్. రెండవ మొదటి అనేమో ఇన్వర్ట్ చేసిన వి, అంటే ఏ లాగా ఉంటుంది చూడడానికి. ఓకే, క్యాపిటల్ ఏ లాగా ఉంటుంది. ఇది స్మాల్ ఏ 2 డాట్స్. 2 డాట్స్ అంటే దీర్ఘం ఉంటుంది కదా, ఆ రెండవ ఆ. లేదా దీర్ఘము, కగ్ దీర్ఘం ఇస్తే కా, గగ్ దీర్ఘం ఇస్తే గా, అలా అనమాట దీర్ఘం. ఎగ్జాంపుల్స్ స్టార్ట్, ఫాదర్, ఆస్క్. నెక్స్ట్ సింబల్ చూడండి, 10th వన్ ఇస్ ఆ. రెండవ ఆ రౌండ్ లిప్స్తో పలకాలి. ఇంతకుముందు ఫస్ట్ ఆ రౌండ్ లిప్స్తో ఉన్నాము, ఇది రెండవ ఆ రౌండ్ లిప్స్తో పలకాలి. థాట్, ఇన్వర్టెడ్ సి, సిని తలకిదలుగా రాసి 2 డాట్స్ అనమాట. ఆర్ట్, సారీ థాట్, లా, నార్త్. ఓకే, అండ్ నెక్స్ట్ సింబల్ వచ్చేసి చూడండి, నెంబర్ 3 లాగా రాసి 2 డాట్స్ పెట్టారు. ఇది ఆర్ కానీ రా సైలెంట్ అవుతుంది. ఆర్ రాని సైలెంట్ పలుకుతాం. ఫర్ ఎగ్జాంపుల్ గర్ల్ అనుకోండి, గర్ల్లో రాని పలకటం, గర్ల్ అంటలేదు కదా, గర్ల్ అంటున్నాము, రాని సైలెంట్ చేస్తాం అనమాట. అది సౌండ్, ఇది ఆ సౌండ్. ఇది నర్స్, నట్ నర్స్, నర్స్ అనకూడదు, నర్స్. స్టర్, స్టిర్ అనకూడదు, స్టిర్. నెక్స్ట్ లర్న్, లెర్న్ కాదు, లర్న్ అని అనాలి. ఓకే, అండ్ 12th ప్యూర్ ఓవెల్. ఇది తెలుగులో ఎలా అంటారో తెలియలేదుగా, నేను ఇక్కడ రాయలేదు. ఇన్వర్టెడ్ ఈ, ఈ అనే అక్షరాన్ని తలకిందులుగా రాస్తే వచ్చే సౌండ్. ఇది ఆని, ఆ అనే అక్షరాన్ని, ఆ అనే సౌండ్ని స్టార్టింగ్లోనే కట్ చేసేస్తాము, స్టార్టింగ్లో కట్ చేస్తాం అనమాట. ఎగ్జాంపుల్ అబౌట్, అబౌట్ కాదు, ఇది ఏలాగా అనిపిస్తుంది, అలాగా అనిపిస్తుంది. కొంతమంది రాసేటప్పుడు అబౌట్ అని రాస్తారు తెలుగులో,
కొంతమంది అబౌట్ అని రాస్తారు. ఇది ఏ కాదు ఆ కాదు, మిడిల్ ఒక సౌండ్ ఉంటుంది, అది అబౌట్. అబౌట్ కట్ చేస్తాం అనమాట. అదేవిధంగా కామన్, కామన్. కవ్వ, కవ్వ కట్ చేస్తాం అనమాట. ఇవి ప్యూర్ వవెల్స్ అంటారు లేదా మోనోథాంగ్స్ అంటారు. సింగిల్ సౌండ్ ఉంటుంది దీనిలో. కమ్ టు ద థర్డ్ వన్, మూడో రకమైన సింబల్స్ ఏంటంటే ఇవి డిప్థాంగ్స్. డిప్థాంగ్స్ అంటే 2 సౌండ్స్ ఉంటాయి. మోనోథాంగ్స్లో ఒక సౌండ్ ఎలా ఉందో డిప్థాంగ్స్లో ఇవి కూడా వోవెల్సే, కానీ 2 సౌండ్స్ ఉంటాయి. చూడండి ఏమన్నారు, కాంబినేషన్ ఆఫ్ 2 డిఫరెంట్ వోవెల్ సౌండ్స్ గివ్స్ ఎ డిప్థాంగ్. 2 వోవెల్ సౌండ్స్ని మిక్స్ చేస్తాం. 2 వోవెల్ సౌండ్స్ని మిక్స్ చేస్తే తయారైన కొత్త వోవెల్ సౌండే డిప్థాంగ్. ఇవి 8, దీస్ ఆర్ 8 ఇన్ నంబర్. ఆ డిప్థాంగ్స్ ఏంటి అంటే చూడండి ఒక ఎగ్జాంపుల్, ఏ విధంగా ఇవి 2 వోవెల్స్ ఉన్నాయని చూద్దాం. ఫస్ట్ సింబల్ చూడండి, స్మాల్ ఈ క్యాపిటల్ ఐ. ఎలా పలుకుతున్నాం అంటే ఏఈ అని పలుకుతున్నాము. ఏఈ, ఏఈ. ఇంగ్లీష్లో ఏఈ అని పలకాలి. తెలుగులో ఏఈ లేదు కాబట్టి ఏతో రాసి మనం ఏజ్ అనుకోండి. ఓకే, ఏజ్ అనాలి. ఇంగ్లీష్లో ఏజ్ అనకూడదు, ఏజ్ అనాలి. ఓకే, ఏతో పొల్లు రాశాను, ఎత్తో పొల్లును కూడా మనం ఇదే సౌండ్లో పలకాలి. మనం ఎఫ్ఏసి ఎగ్జాంపుల్ ఉంది కదా, ఇది ఫేస్ కాదు, ఫేస్. ఏఈ అని పలకాలి. ఏఈ 2 సౌండ్స్ ఉన్నాయి, అందుకే చెప్తాం. ఏ అని స్టార్ట్ చేస్తున్నాము, ఈ అని ఎండ్ చేస్తున్నాము. ఒక సౌండ్ నుండి ఇంకో సౌండ్కి మూవ్ అవుతుంది, గ్లైడ్ అవుతుంది అనమాట. దట్స్ వై ఇట్ ఇస్ కాల్డ్ ఏ డిప్థాంగ్. ఎగ్జాంపుల్స్ చూద్దాం. ఫేస్, ఎఫ్ఎస్సి, ఫేస్ కాదు, ఫేస్. డిఏవై, డే, డే కాదు, డే. ఓకే, తెలుగులో ఏ అనే సౌండ్ లేకపోవడం వల్ల మనం డే అని ఫిక్స్ అయిపోయాం దానికి. చాలామంది డే అనే పలుకుతారు దాన్ని. థర్డ్ ఎగ్జాంపుల్ ఈజ్ బ్రేక్. బ్రేక్ అంటాము, బ్రేక్ అని అనాలి. అండ్ సెకండ్ సింబల్ చూడండి, ఐ. ఆ ఈ, ఐ. ఐతో రాసే ఐ కాదు యాక్చువల్గా, కానీ మనకి ఆ ఈ అనేది డిప్థాంగ్స్ లేవు మనకి, అందుకని ఐ అని రాసేస్తాం డైరెక్ట్గా. సో ఐ అని కానీ ఐతో అని కానీ సౌండ్ చేయాల్సి వచ్చినప్పుడు మనం ఈ సింబల్ వాడతారు. దీన్ని పలకడం మాత్రం ఐ అని పలకాలి, ఐ. ఎగ్జాంపుల్స్, ప్రైస్. ప్రైస్ కాదు, ప్రైస్, ప్రైస్ అనాలి. ప్రైస్, హై, ట్రై. ఓకే, అండ్ థర్డ్ సింబల్ వచ్చేసి ఇన్వర్టెడ్ సి క్యాపిటల్ ఐ అన్నారు. ఇది ఇంతకుముందు వచ్చిన ప్యూర్ వోవెల్లో ఆ సౌండ్ ఉంది. రెండవ ఆని రౌండ్ లిప్తో పలికితే ఎలాంటి సౌండ్ వస్తుందో దానికి ఈ యాడ్ చేయాలి. ఆయి, ఆయి అవుతుంది. ఓకే, ఎగ్జాంపుల్ చూడండి, చాయిస్, ఆయి అని వస్తుంది. చాయిస్, బాయ్, కాయిన్. ఓకే, చాయిస్, బాయ్, కాయిన్. ఫోర్త్ సింబల్ వచ్చేసి ఓ, ఓ, ఇన్వర్టెడ్ ఈ, యు, ఓవు, ఓవు. దీన్ని తెలుగులో లేకపోవడంలో మనం ఓ అనే అక్షరం వాడతాం లేదా ఓత్వం వాడతాం అనమాట. ఫర్ ఎగ్జాంపుల్ జీవో80. జీవో80 ఏంటి, గోట్ కాదు యాక్చువల్గా, గౌట్, గో ఉట్ అనాలి. గో ఉట్, గౌట్ అనాలి. తెలుగులో గౌట్ అని రాయలేం కాబట్టి మనం గోట్ అని ఓత్వంతో రాసేసాం అనమాట. గౌట్, షో, షో నాట్ షో, షో, నో, నేను నో. అండ్ నెక్స్ట్ సింబల్ వచ్చేసి 5, ఔ. ఔత్వం అనుకుంటాము, యాక్చువల్గా ఇది ఔత్వం కాదు, ఆవు, అవు అని పలకాలి దీన్ని, అవు కాదు, అవు. మౌత్, మౌత్, నౌ, అవుట్. 3 ఎగ్జాంపుల్స్. అండ్ నెక్స్ట్ సింబల్ చూడండి, ఇయా. క్యాపిటల్ ఐ, ఇన్వర్టెడ్ ఈ, ఇయా, ఈ ఆ. అక్కడ రాశాను, అలాగే పలకాలి. ఎగ్జాంపుల్స్, నియా, హియా, వియా, వియరీ. ఓకే, ఇవి. ఆర్ని సైలెంట్ చేస్తాం ఇక్కడ. ఆర్ని సైలెంట్ చేసినప్పుడు అలా పలకాలి, నియా, హియా అని. నెక్స్ట్ సింబల్ చూడండి, ఈ, ఇన్వర్టెడ్ ఈ. ఒక ఈ మామూలుగా, ఒక ఈ ఏమో ఇన్వర్టెడ్గా రాస్తాము. ఏయా, ఏయా అని పలకాలి. తెలుగులో లేవు ఇవి డిప్థాంగ్స్, ఇలా లేవు అనమాట. అందుకని మనం కన్ఫ్యూజ్ అవుతాము, మనకు ప్రొనౌన్సియేట్ చేసేటప్పుడు కొంచెం ఇబ్బంది పడుతూ ఉంటాం అనమాట. ఏయా. ఎగ్జాంపుల్, స్క్వేర్, స్క్వేర్ అంటాము.
ఇక్కడ కూడా ఆర్ సైలెంట్. స్క్వేర్ అనాలి, ఫేయ అనాలి, ఫేర్ కాదు, ఫేర్ అండ్ లవ్లీలో వస్తుంది ఫేయ. ఇప్పుడు పేరు మార్చాలండి ఫేర్ అండ్ లవ్లీకి. ఓకే, ఫేయ. నెక్స్ట్ వేరియస్, వేరియస్ అని పలకాలి, వేరియస్, వేరియస్ అని పలకాలి. నెక్స్ట్ లాస్ట్ డిప్థాంగ్ అండ్ లాస్ట్ ఫోనిమ్, లాస్ట్ సింబల్ ఇన్ ఇంగ్లీష్ సౌండ్స్ ఉవా, ఉఆ. ఎగ్జాంపుల్స్ పువా, పిఓఆర్, పూర్ అంటాం మనం. ఇట్ ఈస్ నాట్ పువర్, ఇట్ ఈస్ పువా. జ్యువరీ, జ్యువరీ. ఓకే, జ్యువరీ, నాట్ జ్యూరీ, ఇట్ ఈస్ జ్యువరీ. అండ్ క్యూర్, క్యూర్ కాదు, సియూఆర్ఈ, క్యూర్ కాదు, క్యూఆ అని పలకాలి దీన్ని. ఇవి డిప్థాంగ్స్. డిప్థాంగ్స్ అంటే ఏంటి, వొవెల్స్లోనే డబల్ సౌండ్స్ వస్తాయి, ఒక సౌండ్ నుండి ఇంకో సౌండ్కి మూవ్ అవుతుంది కాబట్టి డిప్థాంగ్ అన్న. డై అంటే 2, ప్యూర్ వొవెల్స్ అంటే మోనోథాంగ్స్, అవి సింగిల్ సౌండ్లో మాత్రమే ఉంటాయి. సో డిప్థాంగ్స్లో 8, మోనోథాంగ్స్లో 12, 20. ఈ 20 కూడా మనకి వొవెల్స్, మిగిలిన 24 ఏమో కాన్సనెంట్స్. టోటల్గా 44 సౌండ్స్ అయ్యాయి అన్నమాట. ఓకే, ఇవి సింబల్స్. వీటిని మీరు ఏం చేస్తారంటే మీ బుక్లో రాసుకోండి ఒక టేబుల్ లాగా. ఆల్రెడీ మన ఫస్ట్ సెమిస్టర్లో కూడా ఇంగ్లీష్లో రాసుకున్నారు, మీరు రికార్డులు కూడా రాశారు. సో వీటిని ఎలా ఆన్సర్ చేయాలి ఏంటనేది మనం మాట్లాడుకుందాం తర్వాత. ఓకేనా, థ్యాంక్ యూ అండ్ జై హింద్.